층간소음, 왜 같은 단지인데도 세대마다 다르게 느껴질까요? 그 이유는 바로 바닥 충격음의 원리에 있습니다. 사람이 걷거나 뛰면서 발생한 바닥 충격음은 이 바닥 구조를 통해 퍼지게 됩니다. 이 바닥 충격음은 아래뿐 아니라 윗과 옆으로도 전달됩니다. 따라서 아무리 윗집에서 조심히 걷더라도 바닥 구조를 타고 온 다른 세대의 진동이 소음으로 느껴질 수 있습니다. 바닥 충격음은 두 가지로 나뉩니다. 가볍고 날카로운 경량 충격음입니다. 의자 끄는 소리, 숟가락이 떨어지는 소리 등이 해당됩니다. 그리고 무겁고 낮게 울리는 중량 충격음이 있습니다. 아이들이 쿵쿵 뛰는 소리, 어른들의 묵직한 발걸음 소리나 망치 소리 같은 낮고 울리는 소리입니다. 사람들이 가장 고통받는 소리가 이 중량 충격음에 해당됩니다. 특히 중량 충격음은 바닥 구조를 통해 더 강하게 전달되는 특성이 있습니다. 그래서 바닥에는 충격 전달을 줄이기 위한 바닥 충격음 차단 구조가 함께 시공됩니다. 이는 충격이 직접 전달되지 않도록 바닥 구조 사이에 완충제를 두어 효과적으로 진동 에너지를 분산시키는 방식입니다. 이 바닥 충격음 차단 구조는 법적 기준에 따라 성능을 인정받은 검증된 구조만 사용됩니다. 하지만 같은 차단 구조를 적용하더라도 시공 환경과 조건에 따라 실제 성능은 달라질 수 있습니다. 그래서 차단 구조는 시공 이후 정량적인 기준에 따라 성능을 평가해야 합니다. 그래서 메타이노텍은 성능이 검증된 바닥 충격음 차단 구조를 개발할 뿐 아니라 다양한 차음제의 시공 후 소음 저감 성능을 측정하는 AIoT 솔루션을 함께 제공하고 있습니다. 시공부터 입주 후까지 평온한 삶을 설계합니다. 층간소음 해결의 혁신 메타이노텍.